뭐 이걸 하고 있다던데. 사람은 놔둘 수가 없어. 한잔 맛 몰라요.
이게 바로 좀 뜬거야. 키로에 3만. 키로에. 사장님 반 키로. 이게 물어보세요. 이게 포장도 가능하고 대량으로 오고 있습니다. 그래도 하나 모자랐는데 잘 됐네. 이거 안 돼서. 이거 2만짜리 3개 만드는데 그냥 가져가면 그냥 5만 원이 줄게요. 안 할 거죠? 나 기다려야지. 여기 만 원이네. 이거 많이 나가. 자기 자꾸 보지 마. 같이 저 안에 그게 들어가나.
이것도 단 것도 비싸지. 2만 원, 만 원이다. 만 원하고 한 마리 얼마나? 언니가 말도 안 듣고 황씨하고 둘이 황사장하고 나하고 둘이 나가면 그거 우리가 밥을 안 먹고 사장님 가시는 2만원 2만원. 사장님 한 마리 더 드릴게요. 2만원 주세요. 식사됩니다. 감자고 되고 식사가 있어. 알았어. 나도 먹나. 네, 여보세요. 맛있게 합니다. 네, 바로 맛있게 오세요. 인간 다 시키면 되게 불편해서 하는 거야. 나 여기 의자 있네. 원장씨 먹고 삼겹 콜라겐 아스미로 해드려요.
이모 혼자 와서 3만 원짜리 하나를 줄 거니까 고구마 따먹고 가. 땅굴 이모 이거. 한장 보러 올라가. 아침을 안 먹었어요. 만원입니다, 부산. 노래는 자, 한 마리 2,000원씩입니다. 보고 가세요. 2,000원. 이런 거 색깔 좋네. 너무 큰 거. 한 무리에 만 원이야. 예, 예. 뭐 열어본 게 열어도 된다 이거. 아니야, 지금 그런 거예요. 깜빡이더라.
바깥에 있었는데. 날인가 보네. 빙가발도 5,000원짜리 비싸. 생도넛 3개만. 또 되게만. 찐빵 7개 5,000원하고. you.